สุดเลย เหนือกฎหมาย เหนือกฎใดๆ ทั้งสิ้น ก็คือคุณงามความดีนั่นเอง ที่เพิ่นว่า บุญญาฤทธิ์ บุญญาฤทธิ์ก็คือสิ่งที่เฮาได้กระทำไว้นั่นแหละ มันสิปกป้องคุ้มครองเฮาเองดอก เวลาเกิดเหตุการณ์เภทภัยต่างๆ บุญนั่นแหละ สิกลับเข้ามารักษาเฮาเอง จั่งว่าพวกเฮาให้มั่นใจในการทำความดี ดีโดยบ่หวังสิ่งใดตอบแทนพร้อมแหม ให้ทานโดยบ่หวังสิ่งใดตอบแทน ก็เป็นการทำความดี รักษาศีลก็คือ บ่มีความคิดอยากทำลายไผเลย ภาวนาควบคุมความคิดของเจ้าของเอง เพื่อให้เกิดความสงบตั้งมั่น เพื่อบ่ให้ไปอิจฉาริษยาไผ ปัญญา ความรอบรู้ต่างๆ ก็คือ อันนี้เป็นโทษ อันนี้เป็นประโยชน์ ให้รู้จักว่าอันใดเป็นโทษ อันใดเป็นประโยชน์ อันใดเป็นสิ่งที่มีคุณสูงสุด หรือหยั่งลึกเข้าไปในการเห็นอนิจจัง เห็นอนัตตาพุ้นล่ะ ปัญญาก็ดี เห็นลึกเข้าไป จนถอดถอนตนเองได้จากความบ่เที่ยงแท้แน่นอน จีรังยั่งยืนของขันธ์ห้าก็ว่า ของกิเลสก็ว่า จั่งว่า เวลามีเกิดเหตุเภทภัยนั่นน่ะ บุญตัวนั้นแหละสิกลับมารักษาเฮาเอง เฮาบ่ต้องไปหวังกับมันอยู่แล้ว บ่ต้องไปอ้อนวอนขอเทวดาอารักษ์ทั้งใดดอกนะ บ่ต้องไปขอความช่วยเหลือจากไผใดๆ ทั้งสิ้น มันสิเป็นของมันเองดอก จันทกุมารถูกปุโรหิตกลั่นแกล้งสิประหาร ด้วยความบูชายัญ หลอกล่อเป่าหูพระราชา ให้พระราชาน่ะเกิดความเชื่อถือตัวเอง แล้วถึงขั้นว่าจะเอาลูกเจ้าของมาฆ่า เอาหลาน เอาลูก เอาช้างม้าต่างๆ มาบูชายัญ จั่งซั้นแล้ว ปุโรหิตอันนั้นมันอิจฉา แล้วก็ปุโรหิตอันนั้นมันเป็นคนขี้โกง มันสิตัดสินคดีโกง มันมีมาตั้งแต่กาลไหนๆ แล้วแหละ แนวจั่งซี้ ปุโรหิตนั่น เพิ่นว่าแต่ผู้ใดขึ้นเป็น เข้าไปให้เพิ่นว่าความ เวลามีเรื่อง ถ้ามีเงินจ้างปั๊บ ชนะโลด เป็นจั่งซั้น ต่อมาจันทกุมารนี่เพิ่นสังเกตเบิ่งหลายอย่างแล้ว รื้อคดีขึ้นมาใหม่ รื้อคดีขึ้นมาเบิดแล้ว บัดนี้เพิ่นก็เลยทำความจริงตามความเป็นจริงเลย คนที่ผิดอยู่แล้วก็ได้รับความเป็นธรรม คนที่ถูกก็คือถูก คนที่ผิดก็คือผิด เพิ่นรื้อคดีขึ้นมาแล้ว และเกิดความอิจฉาริษยา เลยหาวิธีฆ่าจันทกุมารนั่นเอง นั่นแหล้ว ความอิจฉาริษยา และความเห็นแก่ตัวของคนมันทำได้ทุกอย่างเด้ มันธรรมดาเด้ แล้วจั่งว่าเฮาต้องทำความดีโดยการสละความเห็นแก่ตัว แล้วความดีนั่นน่ะตามความเป็นจริงของเฮาเอง ว่าธรรมะจริง ธรรมะนี่คือความเป็นจริงอยู่แล้ว จริงโดยความดี หรือจริงโดยความเร็วนะ สิรักษาผู้ประพฤติธรรม และถ้าจริงโดยความเร็วก็สิทำลายผู้บ่ประพฤติตามความเป็นจริงนั่นเอง บ่บริสุทธิ์นั่นเอง จันทกุมารถืก สุดท้ายแล้วก็ปุโรหิตาจารย์ มันเอาจนพระราชาว่าเอาให้ฆ่าให้ได้ล่ะ จนตัดสินใจฆ่าให้ได้ล่ะ ฆ่าลูกเจ้าของ ถ้าเจ้าอยากไปสวรรค์ทั้งดิบ เจ้าสิได้ครองสวรรค์ทั้งดิบ หมายถึงเป็น อยากไปอยู่สวรรค์ตอนเป็นๆ นี่แหละ ให้ฆ่าเครื่องรัก เครื่องยินดี ให้ฆ่าบุคคลที่เจ้าของฮักนั่นน่ะ ให้ตัดอาลัยออกจากบุคคลที่เจ้าของฮัก ทำสิ่งนี้เพื่อสิแลกอีก ในสวรรค์สิได้นางฟ้ามาเป็นเมียแบบนั้นแบบนี้นะ ผู้พ่อของจันทกุมารเองก็เชื่อเด้ บ่แม่นธรรมดาเด้ เชื่อปุโรหิตอันนี้ จนตัดสินใจเอาลูกเจ้าของมาฆ่า จักลูกจักหลานแหละ แล้วก็สิ่งของรักว่า อยากบูชาด้วยของเจ็ดอย่างว่าซั่น มีจันทกุมารเป็นที่หนึ่งนี่ ต่อมาก็มีช้าง มีม้า มีวัว มีควาย มีแพะ มีแกะ แล้วก็ข้าทาสจำนวนหนึ่ง พุ้นน่ะ ธรรมดาบ่ ความอิจฉาของคน ความเห็นแก่ตัวของคน พวกลูก ของจันทกุมาร พวกลูก พวกเมีย และบุคคลที่เคารพนับถือ ต่างขอร้องอ้อนวอนเทพเทวดาอินทร์พรหมสิ่งศักดิ์สิทธิ์ทั้งหลาย ให้มาซอย เพราะว่าใหญ่สูงสุดคือพระราชาอยู่แล้ว จักสิไปขอไผอีก เพราะว่าพระราชาเป็นผู้อันตัดสินใจให้ประหารลูกเจ้าของแหม ไปขอไผบัดนี้ ก็เลยขอออกไปหาสิ่งศักดิ์สิทธิ์นั่นแหละ แต่จันทกุมารบ่เคยขอหยังเลย ถ้าสัตว์ทั้งหลายนี่ จำนวนของโค กระบือ แพะ แกะ ช้าง ม้า วัว ควาย ตลอดทั้งข้าทาสบริวารนี่ รอดชีวิต หมายถึงว่า ขอให้เรานั่นน่ะ ขอให้ฆ่าเราเพียงคนเดียว แต่ไว้ชีวิตของสัตว์ทั้งหลายเหล่านี้ นี่แหม เพิ่นขอร้องเพิ่นพ่อเพิ่นเองนั่นแหละ ขอร้องพ่อเพิ่น ขอร้องปุโรหิตนั่นพร้อม ถ้าสัตว์ทั้งหลายนี่จำนวนอย่างละ 500 500 500 นี่ รอดชีวิต ข้าพเจ้าขอเอาชีวิตของผู้ข้าแลก ชีวิตเดียวแลกตั้งหลายชีวิตหมู่เด้อ เจ็ดอย่าง อย่างละ 500 พวกเจ้าว่าเท่าใดบัดนี้เนาะ เจ็ดห้า 35 มัน 3,500 ชีวิต 3,500 ชีวิต แล้วเพิ่นเอาขอเอาชีวิตเพิ่นแลกคืนผู้เดียว คุณงามความดีที่เพิ่นสั่งสมมานั่นน่ะ มันเกิดไปฮ้อนไหม้พระอินทร์เองเด้บัดนี้ บ่ได้ไปขอเด้ เพิ่นบ่ได้ไปขอร้องให้อินทร์พรหมยมยักษ์ทั้งใดมาซอยเด้ คนที่สั่งประหารเพิ่นพ่อเพิ่นเองบัดนี้ กับปุโรหิตน่ะ เนี่ย ข้าราชการขี้โกงกับพระราชาปัญญาอ่อน เห็นบ่นี่ เรื่องสั้นแล้ว ในสุดท้ายแล้วก็กำลังสิประหารนั่นแหละ พระอินทร์แปลงเป็นยักษ์ใหญ่ลงมา ก็ถือกระบองไฟลงมา เงื้อมกระบองขึ้นตีพระราชาที่ พระราชาก็ย้านตาย นั่น แล้วพระอินทร์ก็แสดงธรรมเลยบัดนี้ ฆ่าสัตว์แล้วไปสวรรค์มีที่ไหน ฆ่าบุคคลผู้อื่นแล้วมีที่ไหน แม้กระทั่งโดยเฉพาะการฆ่าบุตรของตนเอง ซึ่งอันเป็นที่รักยิ่งนะ แล้วก็ทำให้ตัวเองจิตใจก็เศร้าหมองด้วยตนเอง ให้ยอมรับนะ พระปุโรหิตาจารย์นี่ก็เกิดความย้านคือกันบัดนี้ สิฟาดนั่นบังคับ หมายถึงพระอินทร์นั่นแปลงเป็นยักษ์มานั่นบังคับ ให้เว้าความจริงเดี๋ยวนี้ ว่ามีความเกลียดชังมโหสถ ไอ้จันทกุมาร เพราะจันทกุมารเป็นคนเที่ยงตรง เป็นคนมีศีลธรรม เป็นคนที่ทำเพื่อผู้อื่น เป็นคนที่มีสัจจะ โกรธแค้นจันทกุมารเพราะเรื่องใด มันก็สารภาพออกมาเด้บัดนี้ เพราะว่าจันทกุมารเป็นคนเที่ยงธรรม เป็นคนตัดสินคดีโดยความชอบธรรม ผู้ข้าเบิดลาภสักการะ ก็เลยต้องหาวิธีกำจัดจันทกุมารออกไป ด้วยวิธีการโกหกหลอกลวง ใส่ร้ายป้ายความให้กับจันทกุมาร แซ่จอใส่หูพระราชาซุมื้อซุมื้อ ซึ่งเป็นพ่อแท้ๆของเพิ่นซะด้วยซ้ำ นั่นล่ะ เมื่อยอมรับจั่งซั้นแล้วปุ๊บ ผู้พ่อก็ได้สติฟื้นขึ้นมา เห็นผิดเห็นเป็นผิด เห็นถูกเป็นถูก ตามความเป็นจริง เห็นตามความเป็นจริงได้แล้วว่า โอ้ มึงมีเล่ห์เหลี่ยม มึงสิฆ่าฮอดลูกกูน้อ สิสั่งประหารเด้บัดนี้ ปล่อยวัว ปล่อยควาย ปล่อยช้าง ปล่อยม้า ปล่อยแพะ ปล่อยแกะ สิ่งที่เขาสิเอามาบูชายัญ ปล่อยให้เบิดเรียบร้อยแล้ว ก็สิประหารผู้นี้ ประหารปุโรหิตอาจารย์ผู้เดียวนี่ ถึงขนาดนั้น จันทกุมารก็ยังขอร้องให้ไว้ชีวิตกับปุโรหิตาจารย์ผู้นี้ได้บ่ เพียงแต่ว่าขับออกจากเมืองซื่อๆ จั่งซั้นแล้ว ขนาดนั้นก็ยังขอร้องชีวิต เพิ่นก็ยังให้ชีวิตอยู่เด้บัดนี้ พระราชาก็ดี พระอินทร์ก็ให้ชีวิตเหมือนกัน พระราชาก็ให้ชีวิตเหมือนกัน แต่ประชาชนชาวเมืองไม่ให้ชีวิต จักบ่ล่ะ ผู้ใดก็ฮักเบิดเว้ย จันทกุมาร ไปทางใดก็แบ่งปัน ไปทางใดทางใดก็แจก มีอิหยังพอให้ให้เลย กำไลในแขนในมือ เครื่องประดับประดาในตนในตัวให้เลยเด้ เป็นแก้ว เป็นแหวน เป็นกำไลนำขา เป็นกำไลก้องแขน แง่งนำหมู่นี่ที่มันมีราคานั่น ว่าแต่คนขอเอาให้โลด นี่คือความดีของจันทกุมาร เพิ่นก็บ่ได้หวังว่าให้เป็นนั่นเป็นนี่ ได้นั่นได้นี่เด้ล่ะ แล้วบ่ว่าเด็กเล็กเวลาเด็กน้อย เล่นนำเบิดนะ ซั่น นี่จึงบอกว่าความดีนั่นแหละจะเป็นเกราะป้องกันเรา ความดีนั่นแหละจะเป็นเปรียบดุจดังว่าบุญญาฤทธิ์กลับมาปกปักรักษาเราเอง โดยที่เราไม่ต้องไปขอร้องอ้อนวอนกับสิ่งใด เหนือทุกอย่างเด้อ นั่นแหละ นัตถิกัมมังสมังพลัง แรงใดที่เสมอด้วยแรงกรรมไม่มีแล้ว บ่มีอิหยังสิเสมอด้วยแรงกรรมนี่ เป็นแรงแห่งกรรมดี เหนือทั้งปวงเด้อ มันธรรมดา กฎใดสิเสมอด้วยกฎแห่งกรรม กฎใดที่ยุติธรรมเท่ากฎแห่งกรรมไม่มี แหละ มาเถอะ กฎหมายกฎหยังก็ตามเถอะ ถ้าบ่มีคุณธรรมแล้วนะ พวกข้าราชการทั้งหลายนี่ เขากำลังหลงตนเอง ตัวแทนพระราชา คำว่าข้าราชะนี่ เข้าใจบ่ ผู้แก้ปัญหาบ้านเมืองเพื่อความอยู่ดีกินดี ปากท้องให้แก่ประชาชนเด้อ บ่แม่นว่าผู้ข่มเหงประชาชนเด้ ซุมื้อนี้หลงตัวเองพะแฮงแล้ว นั่นแหละจึงบอกว่า คำว่าพัฒนา คำว่าการศึกษา คำว่าความเจริญ เอาหยังมาเจริญ เอาหยังมาศึกษา เอาหยังมาพัฒนา เรียนมาเพื่อจะข่มเหงทำร้ายกัน เพื่อจะแก่งแย่งชิงดีชิงเด่นกันนี่บ่ เรียนมาเพื่อเพียงนั้นบ่ ทนายเถอะเด้ ได้เป็นทหาร ได้เป็นตำรวจ ได้เป็นกรมที่ดิน กรมป่าไม้ ได้เป็นกรมนั่นกรมนี่ จั่งซั้นจั่งซี้ อย่าเย่อหยิ่งจองหองเด้ นั่นมันธรรมดาเด้ กินเงินชาวบ้านเด้นั่น พวกนี้ปล้นคนจนไปแจกคนรวย เข้าใจบ่ พวกนี้ปล้นคนจนไปแจกคนรวย เข้าใจบ่นี่ กินภาษีราษฎรทุกคนผู้ใดเท่านั้นเท่านี้ แล้วก็แล่นเอาไปเลียแข้งเลียขากับผู้ที่มีอยู่แล้ว มีตำแหน่งสูงกว่า มียศสูงกว่า มีอำนาจสูงกว่า เรียกว่าปล้นคนจนไปแจกคนรวย นี่แหละจั่งว่าจื่อไว้ดีๆ โลด อิหยังก็ซ่างสู้ความดีเฮาบ่ได้ ยังไงก็ต้องตาย ถ้าจะตายเพราะการทำความดี ทำเลย ตายเลย เฮาเว้ามาตลอดอยู่แล้ว เฮาบ่เคยย้าน ความเป็นและความตายไม่มีความหมายกับเรา ความดีเท่านั้นที่มีความหมาย นั่นแหละ จึงบอกว่าพวกนี้ปล้นคนจนไปแจกคนรวย ฟังดีๆ แล้วไปเทียบเอาเด้อ นายทุนหม่องหั้น นายทุนหม่องนี้มาสัมปทาน ภูเขาลูกนี้ กูสิเอาไม้ ภูเขาลูกนี้ กูสิเอาดินเอาหิน กูสิเฮ็ดโรงงานนั่นนี่ กูสิเฮ็ดรีสอร์ทท่องเที่ยว ข้าราชการทั้งหลายเหล่านี้ กุมหำแล่นเข้าไป กุมหีแล่นเข้าไป เจ้าข้า ข้า ดีบ่ดีเอาโตแลกพร้อม นี่ธรรมดาเด้ นั่นแหละจึงบอกว่า พวกทั้งหลายเหล่านี้ปล้นคนจนไปแจกคนรวย เข้าใจบ่ล่ะ ด้วยความเห็นแก่ตัวนั่นแหละ นั่นแหละ ที่เพิ่นเว้าไว้มันบ่ผิดดอก ถ้าศีล ถ้าธรรม ถ้าคุณธรรมบ่กลับมา โลกาสิวุ่นวาย โลกากับโลกก็คือความเจ้าของเองนั่นแหละ คนนี่แหละวุ่นวาย จักบ่ล่ะ ศีลธรรมบ่กลับมา โลกสิแตกสลายเด้บาดนี้ ธรรมดา บ่ว่าแต่วุ่นวายเด้ มันสิลามไปหาความแตกสลาย ความเสื่อมสลาย คำว่าพัฒนา มันพัฒนาโคตรแม่มึงหยัง อันพวกว่าเราจะพัฒนาบ้านเมืองอย่างนั้นอย่างนี้ให้อยู่ดีกินดี ก็มันก็กินแต่มันเองนั่นแหละ แต่ว่าคนทุกข์คนยากมันเลยมาเบิ่งอยู่บ่ มันมีแต่มาหาข่มเหงเอาเด้ มันธรรมดาเด้ นี่แหละจึงบอกว่าพวกปล้นคนจนไปแจกคนรวยนั่นน่ะ มันบ่สิไปช่วยไผดอก ช่วยตัวเองมันนั่นแหละ แล้วเฮาจึงบ่ได้ย้านเลยระหว่างนั้น ถ้าเฮาทำด้วยสุดใจ เอาชีวิตเข้าแลก เอาความตายเข้าว่า บ่มีปัญหาเลย แต่ว่าอย่ายอมเด้อ เขามารับใช้เฮาเด้ เป็นตัวแทนเจ้าฟ้ามหากษัตริย์ เพื่อจะมาดูแลสุขทุกข์ของหมู่เราประชาชน ราษฎร บ่แม่นมาเป็นผู้ข่มเหง เอาเงิน ที่ดินก็เอาเงินใต้โต๊ะ ต้นไม้ก็เอาเงินใต้โต๊ะ แล้วก็หาจับคนเผาถ่าน คนเอาต้นไม้มาสร้างแค่บ้าน แข่งแค่เรือนนั่น แล้วเขาเจ้าก็แล้วไปนี่ แต่บาดนายทุนนั่นมีทุนเอา จะเอาภูเขาลูกนี้แหละ เฮ็ดวิธีใดเอาเงินไป กุมหำแล่นใส่เขา กุมหีแล่นใส่เขา โอ้ย ทั้งอีห่าบักห่ามันนั่นแหละ เนี่ย มันบ่ได้ย้านเด้อันนั้นนะ ถ้าจะหยุดยั้งให้เราทำความดีได้ ทำให้เราเสียชีวิตเท่านั้นเด้อ บอกตรงๆเลย นี่ เฮาชีวิตแลกอยู่แล้ว ไปยิงอยู่หม่องใดก็ได้ ตั๋วกูไปบิณฑบาตทุกมื้ออยู่แหม เนาะ ลองเบิ่งดู กูจะเอาแลก ลองเบิ่งดู เบิ่งคำว่าสุจริตธรรม ด้วยความบริสุทธิ์ใจ กับอธรรมอันใดมันสิชนะกัน เฮาแลกมาตลอด ตลอดอยู่แล้วนะ นั่นแหล้ว จั่งว่า เฮาบ่ได้ย้าน ธรรมเป็นตัวอย่าง ธรรมเป็นตัวอย่างเด้นี่ ถ้าบ่มีตัวอย่างนะ ถ้าบ่มีผู้ฝืนผู้กล้ากับเขานั่น คนก็เลยสิย้านเลย เอาไปมาธรรมเนียมต่างๆ ที่ผู้ใดได้เข้าไปเป็นผู้บริหารจักเล็กจักน้อยแล้ว เอาละ เลยเกิดกลายเป็นธรรมเนียมบริหารไปเลยเด้ ต้องมีเงินเท่านั้นซอง เท่านี้ซอง เข้าไปหา อบต. อบต. ไป เข้าไปหาผู้นั้นเขา ท่าน ท่าน โอ้ย พวกกะโหลกกะลา พวกบ่มีสมอง พวกบ่มีคุณธรรม จักบ่ล่ะ เราชัดเจนปานนี้นะ ทั้งเบิดนั่นแหละ คนก็ย้าน เนาะ ย้านเฮ็ดหยัง คนหลายๆคนแหม สู้กำลังมวลชนแห่งคุณธรรมความดีของคนบ่ได้ ลุ่มโลดก็ยังเว้าอยู่ ผู้ว่าผู้เวิร์กมันบ่ได้แม่นอันวิเศษวิโสหยังมาสิเสกอิหยังให้ผู้ใด ดลบันดาลให้ผู้ใดอยู่ดีมีสุขเด้ พวกเฮาหาเลี้ยงชีวิตพวกเฮาเอาเอง พวกเฮาหาอยู่หากินเอาเองเด้ คนคือกันนี่มันเป็นแนวใดเด้อนี่ จั่งว่าสัตว์แม่งเลยก็จั่งว่าไผก็ตาม หยังก็มึงสินายอำหยังก็ซ่างเถาะ มึงบ่ได้ใหญ่กว่าโลงก็แล้วกันนา และจั่งว่าถ้าเฮาบ่ได้รับความชอบธรรมเด้อ ร่วมโตกัน เข้าไปลุยเอาเลย มันกินเงินเฮาดอก กินเงินคนจนๆนี่แหละ คนรวยมันบ่ได้กินดอก เลยบอกว่าพวกทั้งหลายเหล่านี้ปล้นคนจนไปแจกคนรวย แต่ว่าพวกเฮาสิปล้นคนรวยไปแจกคนจน เข้าใจบ่ล่ะ สับกันเด้อ มันเหนือกฎแห่งกรรมแฮงดอกเฮานั่นน่ะ รู้จักบ่ล่ะ แต่ผู้ใดย้านก็ว่าจะเฮ็ดอย่ามา โอ้ย ลูกเมียกูอยู่กินจั่งใดก็อย่าเฮ็ด แต่เป็นแนวนั้น นั่นแล้ว นั่นแหละ จั่งว่าชีวิตเฮาเป็นของทุกคน เฮาบ่เป็นของเฮาดอก เพราะเฮาบ่มีแนวเป็นพร้อม เอา พอ ยะถาวาริวะหาปูราปะริปู